ขายเบิดแต่เดิก เออ ยังบ่แจ้ง มาจักตัวมื้อนี่ สี่ มาสี่ตัว เบิดแต่ได้แกงพุ้นน่ะ เออ โอ้ เป็นงัวเนื้อบ่ งัวเนื้อ โอ้ งัวเนื้อขายดีเนาะ เออ ช่วงนี้งัวเนื้อ กินแล้วบ่เคยอ่ะ ยังแล้ว บ่เลี้ยงผู้หมานเลย อาศัยกินนำคนหมานแหล้วเนาะ แฮงย่าง มันยากอยู่ โอ้ มีไอ้โกนี่หมานเลยพี่น้องมื้อนี้ ขอบคุณหลายๆ ก็ได้ตรวจจักหน่อยเนาะ ตาเนาะ ได้มาสี่ตัวเกลี้ยงแต่เดิกพุ้น เออ เนาะ เออ ยังตัวน้อยนี่แหละ เป็นไง ใส่ตัวได้เหรอ ตัวนี้แหละ โอ้ นี่นะตัวหนึ่งเนาะ เออ เท่าใดราคาเพิ่นตัวนี้ อยาก 7,000 โอ้ นี่เพิ่นว่า 7,000 พี่น้อง เป็นงัวเลี้ยงเนาะ ตัวแม่อย่างดี 7,000 อยากซื่อๆ ราคาฮ้องต่อรองได้เนาะ ลองได้เบิดมื้อ เบอร์เฮาเบอร์ เบอร์เก่านั่นแหละ เบอร์เก่าเบอร์ใดล่ะบัดนี้ เดี๋ยว 11 ตัวคือเก่า เอาเบอร์มา เอาเบอร์ลูกพี่โลดนะ เอาเบอร์ลูกพี่ให้โลด มาโทรไป เขาตัดสินใจได้บ่ล่ะ บ่ได้เด้เนาะ ได้ ได้ บ้า แล้วเที่ยเขาว่า 5,000 ได้บ่ พอสิ ตัดสินใจยากนี่แหล้ว เอาเบอร์มา ผู้ใหญ่โกบ้านหยังก็ จันเพ็ญ บ้านจันเพ็ญหมู่ 2 เต่างอยเนาะ ครับ เพิ่นว่าเพิ่นหมานแต่เดิกมื้อนี้พี่น้อง ผู้ใหญ่โก บ้านจันเพ็ญหมู่ 2 อันนี้ 7,000 ครับ ราคาฮ้อง ต่อได้มื้อ ต่อได้เบิดมื้อเพิ่นว่า นอนต่อโลดมันบ่ นอนต่อ ยืนต่อนอนต่อโลด สำหรับคนทุนบ่หลายพี่น้อง เอาไปเลี้ยงไว้ เป็นงัวแม่มันได้ลูกเด้ ศูนย์ ศูนย์ 082 082 861 861 3490 3490 ผู้ใหญ่โก ครับ ผู้ใหญ่โก บ้านจันเพ็ญหมู่ 2 เออ เต่างอยพี่น้อง นี่ละเพิ่นว่า 7,000 ว่าซั่น ราคานี่ยังต่อได้เด้อพี่น้องเด้อ ผู้ใดสนใจละโทรเข้ามาเลยพี่น้อง ต่อเอา